హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. టుడే నేను మగ్గం వర్క్ బ్లౌజ్ డిజైన్ చూపిస్తాను. ఆల్రెడీ వేసాను ఈ వేసిన డిజైన్ చూపిస్తాను. ఈరోజు కింద బార్డర్ వేసాను, ఇలా లీవ్స్ వేసాను. ఆ లీవ్స్లో సిల్క్ థ్రెడ్ మొత్తం ఫుల్గా నింపేశాను. జస్ట్ ఇలా లైన్స్ వేసాను. 1 లైన్ సిల్క్ థ్రెడ్ వేసాను అండ్ 1 లైన్ బీడ్స్తో వేసాను. బీడ్స్ వేసే ముందు ఫస్ట్ మనం అక్కడక్కడ ఫ్లవర్స్ స్టిక్ చేసుకోవాలి. స్టిక్ చేసిన తర్వాత మనం బీడ్స్ వేసుకోవాలి. ముందు బీడ్స్ వేసామంటే ఫ్లవర్స్ స్టిక్ చేయడానికి రాదు. లేదంటే స్పేస్ వదిలేసి బీడ్స్ వేసుకున్నా అక్కడ షేప్ అనేది నీట్గా ఉండదు, స్పేస్ వస్తుంది అక్కడక్కడ. అందుకని నేను ఫస్ట్ ఫ్లవర్స్ స్టిక్ చేశాను, నెక్స్ట్ బీడ్స్ స్టిక్ చేసుకున్నాను. ఓన్లీ లైన్స్తోనే వేశాను ఈ డిజైన్, కానీ ఓన్లీ లైన్స్ ఉన్నా కానీ బ్రైడల్ లుక్ ఉంటుంది. ఈ ఫ్లవర్ కూడా రెడీమేడ్ ఫ్లవర్ కాదు, ఇది 1 మల్టీ కలర్ కుందన్, 5 కుందన్స్ మిక్స్ చేసి నేను ఫ్లవర్ షేప్లో ఇలా స్టిక్ చేశాను. మళ్ళీ మిడిల్లో రౌండ్ బీడ్ స్టిక్ చేశాను, ప్లెయిన్గా ఉంటుందని మిడిల్లో స్మాల్ సైజ్ది రౌండ్ బీడ్స్ స్టిక్ చేశాను. ఇది స్లీవ్స్ డిజైన్, ఎల్బో స్లీవ్స్ డిజైను. నెక్స్ట్ నెక్ పార్ట్ చూపిస్తాను. ఇది వచ్చేసి నెక్ పార్ట్కి ఏం డిజైన్ అంటే హ్యాండ్స్కి కింద బార్డర్ టైప్ వేసాను కదా, ఇక్కడ హ్యాండ్స్కి బార్డర్ వేసినట్లే ఇదొక్క బార్డర్ ఒకటి నెక్కి ఇలా రౌండ్ నెక్కి వేసేసాను. ఓన్లీ రెడ్ లీవ్స్ అయితే బ్లౌజ్కి డిఫరెంట్గా ఉంటుందని మళ్ళీ నేను స్కై బ్లూ లీవ్స్ అక్కడక్కడ కింద స్కై బ్లూ వేసాను, పైన ఒక్కటి రెడ్ వేసాను. మళ్ళీ ఇక్కడ కింద ఇలా 3 లీవ్స్ వచ్చేలాగా వేసాను. సేమ్ హ్యాండ్స్కి బార్డర్ వచ్చినట్లే మొత్తం అలానే వేసాను. నా డిజైన్ నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలాగే నా ఛానల్ను సబ్స్క్రైబ్ చేయండి. ఫుల్ మగ్గం వర్క్ డిజైన్ అయితే ఇలా ఉంటుంది. బ్యాక్ నెక్ డిజైన్ ఇది. నేను మగ్గం వర్క్ నేర్చుకున్నాక సెకండ్ డిజైన్ ఇది. ఫస్ట్లోనే ఎవరైనా సింపుల్ డిజైన్స్ అలా వేసుకుంటారు, కానీ నేను బ్రైడల్ డిజైన్ వేసాను. చాలా హెవీ వర్క్ ఇది. నాకు ఆల్మోస్ట్ 1 మంత్ పట్టింది ఈ డిజైన్ వేయడానికి. స్లీవ్స్ డిజైన్, ఎల్బో స్లీవ్స్ డిజైన్ ఇది. ఫుల్గా ఇలా ఉంటుంది. నాకు ఇంకా పర్ఫెక్ట్గా రాలేదేమో అనిపిస్తుంది. ఈ బీడ్స్ అనేది కొంచెం ఫినిషింగ్ టైట్గా ఉండాలి, నాది కొద్దిగా లూజ్గా ఉన్నాయి. నేను స్టార్టింగ్ కాబట్టి కొంచెం ఇలా వచ్చింది నాకు, అంతే.